안녕, 반가. 반갑습니다. 뉴스블루 오늘도 찾아왔습니다. 한 주 동안 어떻게 지내셨어요, 학과이님? 한 주 동안 최대한 팀장님이 저한테 일을 또 많이 시키려고 하니까 그거를 좀 단순화하는 심플라이징을 많이 했고요. 에자일 하셨네, 에자일. 에자일 삼행시 한번 해볼까요? 애가 타네요. 자, 자식 농사를 망쳤습니다. 1번 놈. 네. 네, 망했네요. 했어요. 자, 우리 특별하게 오늘은 스페셜 게스트를 모셨습니다. 친일파. 마페니즈. 네, 그리고 일본에서 워킹홀데이로 활약하고 계신 네. 켄님 모셨습니다. 켄. 네, 반갑습니다. 처음 뵙겠습니다. 팬입니다. 아줌마 봤을 때. 네. 안녕하세요. 도쿄로 신고 오네가이시마스. 조심하시마스. 네. 친일파 삼행시 한번 해보실래요? 친하게 지냅시다. 일본 여러분. 친 해봐. 친절 봉사하겠습니다. 일본 남성 여러분. 짜증나십니다. 씨발. 너무 화나셨죠? 미안합니다. 이 폰이 난리 났네. 자, 네. 우리 제팔님은 한 주 동안 어떻게 지내셨습니까? 그냥 저는 뭐 대한민국의 평범한 직장인답게 이름 들어갔다. 마음대로 해. 팔림. 삐 처리해야 되는 그냥 해. 뭐 평범한 대한민국 직장인들답게 네. 회사 열심히 다니고 최근 약속이 너무 많아져가지고 2주 내내 맨날 술을 먹었더니 지금 살 수가 없겠더라고요. 그래서 역시 한방이네. 어제 술 조금만 먹고 왔습니다. 뭐 주말이니까 마실 수도 있죠. 근데 2주 동안 마셨더니 진짜 힘들더라고요. 에이 씨발 카메라. 왜 어떤 것 때문에? 아니야. 이 정도면 됐지? 네. 괜찮아요. 그럼 됐죠? 괜찮습니다. 뭘 바래? 괜찮습니다. 자, 그냥 뭐 우리 안부는 관심 없으니까 네. 그냥 바로 주제로 들어갑시다. 네. 우선 첫 번째 다뤄볼 얘기는 오늘 제 모자 잘 보이시나요? 모자. 야구 개막을 기념해서 제가 KBO 심판 모자 쓰고 심판 모자. 야구. 심판 모자. 그래서 우선 야구에서 좀 재밌는 일들이 몇 개 있었어요. 우선 첫 번째 롯데 7연패. 와, 롯데 그럼 한 번도 안 이긴 거 못 그렇죠. 이긴 네, 거야? 그러니까 인터넷에서 우스갯소리로 나오는 것 중에 하나가 롯데가 7연패한 이유 왜일까요? 신동빈의 저주인가? 뭐 7경기를 했기 때문에. 뭐 그런 얘기도 나오고 있고 웃겨. 어저께 또 이제 퇴근길에 이대호 선수가 치킨을 되게 맞아가지고 많았더라고요. 야. 그것 때문에 또 한바탕 했었죠. 그래갖고 상대적으로 롯데가 최준석을 그냥 내보냈잖아. 그렇죠. 그래서 이대호 몇십 100억 주고 이대호는 그쵸, 예. 치킨 받고 앉아있는데 최준석은 거의 영웅되고. 그러니까 LG도 이게 정성은 내보내고 지금 잘하고 기아에서 지금 정성은 지금 난리 나. 히어로죠. 양상문 개씨. 결론적으로 보면 일단은 원래 롯데 프랜차이즈였던 이제 강민호 선수가 삼성 그치 포수 리드할 그런 것도 없고 장타력 할 선수도 없고 외야는 좋은데 이게 타선이 지금 안 터지니까 문제인 거죠. 야 거의 뭐 화일성이네. 너도 귀에 털 있냐? 아마 이승 아저씨 귀에 털 입원했어. 이러하고 이렇게 이어폰처럼 연결했었어요. 이렇게. 그게 전문용 이모 가다증. 야구 몰라요. 이모 가다증. 내 털 몰라요. 네. 롯데의 부진 원인은 그럼 뭐라고 생각하십니까? 저는 우선 근데 또 되게 최근에 이슈가 많이 된 게 이게 뭐라 그래야 되지? 그 벤치에서 웃고 있는 모습이 엄청 자주 또 잡혔어요. 롯데 선수들이. 또 실실거린다고. 그러니까 지고 있는데도 불구하고 너무나 행복야구 또 시전하고 있는 거죠. 긴장감이 없다. 네, 그래서 이제 뭐 그냥 한간에 들리는 것도 역시 못해도 돈은 내가 따박따박 받으니까 배가 불렀다는 얘기가 제일 많이 나오고 원래 그런 라커룸 리더 군기 반장은 이대호가 있어야 되는데 그쵸, 작년에 네. 막 머리 때리고 막 있었어. 그러니까, 옛날에 송성은 있을 때도 그랬고. 근데 역시 돈이 뭐 100억 정도 생기셨으니까 박기량이 기량이 다한 거 아닙니까? 박기량? 시어리더의 세피 수혈이 필요한 때인가요? 지금 제가 눈여겨보고 있는 게 한화 쪽이 네. 아주 좋고 네. 한화 쪽 좋습니다. 단발머리 아이유 닮은 애랑 아이린 닮은 친구랑 단발머리 있어. 이 누군지 이신데 아무튼 귀여워요. 지난번 1화 때 되게 자세하게 많이 풀어주셨잖아요. 많은 팬이 생겼습니다. 네, 시어리더에 대해서 네. 담론을 같이 나누죠. 네, 제 지인들도 이거 이제 딱 보고서 너무 잘 설명해서 좋았다. 자기도 봤는데 너무 좋더라.
KT 다음번- 김진아. 네, 다음번 영상에 그래도 이렇게 같이 사진도 이렇게 좀 해주셨으면 참 좋겠다. 뭐 그런 피드백을 주더라고요. 귀찮다. 한번 생각을 해볼게요. 예. 네. 귀찮은데. 그리고 또 재밌었던 게 어제 경기죠. 3-3-1 대첩이 또 하나 생겼어요. 두산과 KT의 경기였는데 한만두 나왔잖아. 네, 한만두. 한만두 나왔죠. 그리고 8대0으로 지고 있던 경기를 뒤집혔어요, 두산이. 오. 그러니까 이게 참 되게 또 재밌는 여러 가지 기록들이 나왔고 강백호라는 신인 타자가 오. 어제 또 홈런을 쳐서 지금 홈런 1위. 와. 고졸 1년차 신인 루키가 지금 어제 또 한 건 했죠. 원래 꿈이 네가 좋아하는 오타니처럼 투수랑 타자랑 같이 맞아요. 하려고 했는데 지금 프로 클래스에서는 두 개를 같이 못할 것 같아. 그쵸. 아무래도 힘들죠. 오타니도 지금 위기인 게 많이 MLB 클래스에서는 투수 타자를 같이 하긴 힘들다. 그렇죠. 다 우주에서 제일 잘하는 애들만 모이는데. 그래서 이번에도 그냥 타자분은 나가서 그래도 첫 타석에서 안타 쳐가지고 그래도 그냥 뭐 타자로 전향하는 게 낫지 않나. 근데 들이더라고요. 경기에 막바지만 몰리고 투수 전 다 투수들 소모했을 때는 강백호가 한 번씩 나올 수 있을 것 같아. 예전에 몇 년 전에 플레이오프 때 나성범이 이제 잠깐 네, 것처럼. 네, 맞아요. 근데 지금 그러니까 올해 이제 있는 그 루키들이 베이징 키즈라고 해서 그 베이징 올림픽 금메달 따고 그때부터 야구에 관심이 있던 윤성빈 뭐 이런 애. 박빈 뭐 이런 친구들 대표적으로 보면 이번에 삼성에 이제 픽업을 했던 2차에 있던 그 양창섭이라는 그 선수가 있는데 원래 그러니까 연고 지역이 LG에 그러니까 서울이에요. 근데 LG에서 이 친구를 내치고 삼성에서 뽑았는데 이번에 4선발로 1년차가 등판을 했는데 그 무시무시한 기아 헥타전을 다 돌려 세우고 이긴 거예요. LG 개쓰레기야. 그래도 어제 LG 양현종을 깠어요. 서건창도 내보내고. 양현종 깠어요, 양현종. 양현종을 양현종 이렇게 누구냐? 오케이. 한혜진 전 남친이랑 양현종이랑 붙어서 차우찬이 이긴 게 500 며칠 만에 이긴 거래. 차우찬이 그래. 차우찬 볼 때마다 뭔가 난 전현무 생각이 계속 나지. 김영철하고 김수로가 생각나는데 닮아가지고. 근데 이번 올해 시즌이 보면은 정말 그러니까 좌완 에이스들이 정말 많기 때문에 볼만한 여지가 있어요. 야구에도 좀 조예가 되게 깊으시네요. 얘 그 수국골통 TK 네. 삼성 매니아. 네. 대구에서. 대구는 이제 부모님이 그거고 저는 이제 여기에 대해서 이걸 좀 보면서 해. 이게 계속 도망가잖아. 503에 대해서 어떻게? 그거는 뭐 솔직히 욕해도 돼요 이거. 그래 상관없어. 니만 욕 먹지 뭐. 욕까지는 아니고. 아까 시발년 뭐 이런 거. 좋은 말 해야죠 어떻게 이렇게 하는. 뭘 좋은 말을 해. 개 같은 년인데. 순화를 해야죠 순화를. 뭐 화랑년 뭐 이러냐. 최순실한테 따먹힌 년. 죄인 아니야 죄인. 역사의 죄인입니다. 네. 문죄인입니다. 문죄인 비트코인을. 농담입니다. 예. 네. 저는 중도예요. 중도 좌파. 네. 얘 친일파, 난 친미. 중도. 왜냐면 저는 WWE를 좋아하기 때문에 빈스 맥맨을 좋아합니다. 저도 신일본 프로레슬링 사랑합니다. 네. 롯데가 이기려면 롯데가 왜 이렇게 된 것 같아? 나는 그 우리 양상문이 항상 강조하는 센터 라인, 이 포수 강민호의 공백이 무시할 수 없죠. 강민호가 간다고 했을 때 이렇게 박세혁인가 KT에서 넘어왔던 투수? 내가 막 울었대잖아. 강민호가 그런 좀 젊은 투수들 컨트롤을 되게 잘한대. 마인드 컨트롤이나 그런 육성 같은 선수 한 명 빠진 거 이상의 유무형적인 가치가 이제 한 번에 날아간 거죠. 삼성은 지금 몇 승 몇 패냐? 지금 삼성이 2승 6패인가 그래요. 둘다 역시네. LG나 삼성이나 그거라고 지금 엘로끼 동맹이 완전 깨졌잖아. 기아가 시사 만평에 엘로스 막 이렇게 바라보고 있고 기아는 안녕 막 이렇게. 기아는 미쳤어. 기아는 진짜 인정해야 돼. 정성훈을 살려줬다는 거에 김기태 형님의 고향 팀으로 이제 온 거죠. 그리고 김말금 치어리더도 너무 좋고 유세미, 김혜수 뭐 이런 라인업이 있습니다. 유세미 좋아요. 유세미 치어리더. 치어리더네 전문가. 그래서 그냥 아까 말씀드린 이제 3-3-1부터 좀 간단히 정리 한번 해드리면 여러 가지 이제 조건들이 나왔는데 이제 투수는 최대성 선수였고요. 네. 최대성 대상으로 한 이닝 말로 없는 2개, KBO 최초 기록이고요. 한 이닝에 한 투수가 말로 없는 2개 허용도 KBO 최초라고 합니다. 사실 이 역사를 쓰신 게 또 우리나라의 가장 대표적인 투수 이제 박찬호 선수가 네. 전설적인 세인트 루이스랑 했을 때 한번 그쵸. 기록을 했었죠.
님 저걸 잘하는구나. 그리고 다득점 경기가 나왔고요. KT가 정규인이 20득점 했고 한 이닝 다득점. KT가 8회 말에 9득점을 했다고 합니다. KT가 진작에 잘했어야 되는데 내가. 그리고 3회 말 0대 8에서 5회 말에 9대 8 역전이 된 다득점 역전 경기로도 기록을 세운 아주 재밌었던 경기였습니다. 아니, 그래가지고 어제 집에 가는데 10시 넘어서까지 경기를 하고 있더라고요. 그래가지고 아니, 왜 이렇게 오늘 경기를 오랫동안 하지 하고 봤더니 20대 8 경기가 나와가지고 그런 거였더라고요. 20대 8이면 20대 8이야? 아니, 다득점이네. 20대 8. 거의 핸드볼이네. 근데 이게 또 되게 재밌는 게 그러니까 저도 야구를 되게 좋아하는데 진짜 그 야구 몰라요라고 한창 이제 그쵸. 되뇌이던 그 얘기도 있잖아요. 원래 그 두산이 1회부터 4점 뽑고 너무 괜찮았어요. 그 투수도 장원준이었고, 아 원준이. 네, 장원준이 잘 던지다가 근데 손가락에 뭔가 이제 상처가 생겼는지 4회에 테이핑을 하고 올라왔어요. 근데 지금 규정상 사실 투수는 손가락에 어떤 것도 하면 안 되거든요. 그쵸. 네, 바로 네, 위에 네. 봉숭아물도 안 돼요? 네, 봉숭아물도 안 될 거예요. 엄청도 못 찍어? 못 찍죠. 그래가지고 이제 김진욱 감독이 거기에 이의를 제기를 해가지고 장원준이 갑자기 내려간 거예요. 오 김진욱 역시. 네, 그러면서 이제 흔들려서 그렇게 이제 역전이 바로. 김진욱이 두산에 감정이 많잖아. 그렇죠. 커피 감독. 커피, 네, 김커피님. 커피 먹다 잘렸잖아. 네, 준우승 시킨 감독을 자른. 그 다음에 온 게 송일수. 네. 아이고 도망했지. 아이고 네. 송일수. 그럼 롯데가 다시 살아나려면 어떤 개선? 강민호를 다시 사와야죠. 그럴 일 없고. 그런 일은 없어요. 근데 왜냐면 이번 오프 시즌에 보면은 강민호를 이제 롯데 그 무선이 뭐였냐면 강민호랑 손아섭 이 둘 잡아야 되는데 손아섭은 예전부터 솔직히 롯데에 대한 안 좋은 감이 정말 심했잖아요. 그래서 그거를 잡으려고 했는데 강민호를 이제 소홀하다 보니까 강민호가 같은 금액인데도 그래서 삼성에서 날 더 챙겨주고 보상. 근데 강민호는 저번부터 그 FA가 두 번째잖아. 첫 번째 때부터 루머가 많았어. 삼성에서 갤럭시 이미 받았다, 테레비 받았다, 뭐 이런 루머가 많았었어. 결론은 옛날부터 그래서 삼민호 했는데 결국은 그러니까. 어. 삼민호라는 얘기 참 많이 들렸었죠. 고향 팀으로 왔으니까 이제 또 일단은 그 우리나라 방식으로 다 삭발해야 돼. 다 삭발해야 되고 이대호 선수가 SBS 예능 나와서 꿈이 자기가 한국에서 우승하는 거다. 이런 의지를 보여줬으면 삭발해야지. LG도 예전에 한번 못해가지고 삭발해가지고 한번 가을야구까지 간 적 있지 않나요? 우리나라 삭발입니다. KBL도 허재가 삭발하고서 엄청 잘했잖아. 뭐라고 해, 씨발 새끼들. 허재 존나 멋있어. 뭐라고 해, 씨발 새끼들. 블락이야. 블락이야. 블락이야? 네. 근데 삭발 얘기하니까 근데 이제 해도 안 됐던 팀 하나는 어떻게 해야 돼 하나. 제가 하나 옷 이렇게 입고 왔거든요. 네. 주황색. 김현정 치어리더. 한화가 이 개막전부터 행복 수비했잖아요. 네. 김태균. 김태균. 하나 몇 승이야? 하나가 지금 삼성이랑 동급일 거예요. 하나도 한 2승 정도 네. 하고 잠시만 제가 한번 지금 다 꼴찌잖아요. LG도 꼴찌고. 볼게요. 기아 빼곤 다 순위 한번 막대기 간거 아니야? 갈게요. KT 네. 분위기 좋고. NC랑 두산 지금 1등 NC NC의 6승 1패 야, 두산 5승 2패 NC 6승. SK 5승 2패 넥센 5승 2패 기아 4승 3패 KT 4승 3패 LG 2승 5패 한화 2승 5패 삼성 2승 5패 롯데 7패. 야구 얘기 이제 마무리하죠. 너무 네. 길다. 지겹다. 네, 야구 얘기 여기까지. 아무튼 롯데 1승하기를 기원하겠습니다. 기대하겠습니다. LG 지금 잘하세요. 신동빈 석방. 오케이. 신동빈 지금 화이팅. 갔냐? 안 가지 않았나? 안 갔어? 네, 아직 안 간 것 같아. 그 친구는. 갈라 빨리 가라. 응. 1번 기업 임원이다. 네, 다음 주제. 다음 주제 두 번째 주제. 자, 또 연예계를 달구었던 새로운 소식이죠. 갑자기 결혼을 하셨어요, 이분. 우리 실장님. 세지유. 네, 우리 세지유. 최지윤님께서 갑자기 회사원이 이게 결혼을 한다도 아니고, 그러니까 세주가 몇 살이야 지금? 42, 43 아닌가? 되게 좋은. 그 누나가 일본에서는 아직 인기 많잖아. 지훈이네. 있나요? 아직까지는 인기는 솔직히 옛날만큼은 아닌데 그래도 있어 그래도. 있긴 있는데 그러니까 좀 이제 중년층 아줌마들한테 정말 한국인들한테 인기는 아직도 많죠. 선우용료 수준이네. 선우가 그 정도는 그 정도 수준이죠. 근데 그럼 진짜 일본 분들은 한 번 꽂히면 진짜 오래 간다. 이게 겨울연가 그때 그걸로 아직도 가는 거 아니냐? 그거를 해서 이제 뭐 천국의 계단이나 이제 이런 그런 것까지 이제 계속 소비가 됐구나. 근데 한류 그 초반 1,
그 팬들은 젊은 사람이 아니라 어차피 다 아줌마. 아줌마잖아. 네. 지금도 이제 거의 할머니들이죠. 그래갖고 춘천 겁나 왔었어. 닭갈비 네, 그렇죠. 남이성 거기. 바가지 겁나 씌우고. 네. 맞아. 지금의 이제 한류 팬들은 그게 아니라 지금 이제 흔히 말하는 TVN이나 뭐 이제 이런 드라마를 좋아하는 그 젊은 층들이라서. 난 JTBC 그 손예진 나오는 거 너무 좋아. 밥 살려주는 밥 잘 사주는 이쁜 누나. 근데 그 제목도 되게 그 페미들이 그러니까 약간 그럴 수 있는데 왜 이거는 이미 떠들었나요? 정혜인이 너무 잘생겨서 그냥 미치는 거야? 근데 일관성 없는. 근데 스토리랑 좀 연관이 돼 있으니까 자기 누나의 친구를 좋아하는 거거든. 자기 친누나의 친구. 그런 거요? 걔랑 각도원이랑 사귀었던 여자 있잖아. 장소연. 네. 걔 동생으로 나와요. 스토리가 재밌어. 내가 봐도 재밌어. 손예진 역시 클래스가 손예진. 역시 영화 배우 클래스가 다르죠. 그 영화 배우는 이 가득 스크린을 얼굴로 확 몰입을 해야 되기 때문에 그거에 반해서 걸그룹 여자애들은 온 몸 풀로 잡으니까 이뻐 보이는데 스크린에 갖다 놨다가 이렇게 확 당기면 아닌 애들이 많거든. 맞아. 그 중에서 살아남는 게 수지. 그렇죠. 원탑이죠. 서녀는 바람이 안 돼서. 그쵸. 그 뭐라 그래 배우는 이제 클로즈업 있으니까 이제 그걸로 확실히 얼굴로 그냥 이걸로만 그냥 몰입을 해야 되는데 대신 걸그룹을 이런 게 막 섹시 의상이고 여러 가지 그게 있으니까 어필을 하는 건가. 수지가 그래갖고 저는 잘 참은 것 같아요. 저도 매우 수지 매우 좋아합니다. 체지우 얘기를 하죠. 네, 수지. 아니 우선 좀 이제 좀 독특했는데 그러니까 예를 들면 결혼을 언제 한다 발표한 게 아니라 결혼했다고 발표를 한 거예요. 했어. 네, 했어요. 비밀리에 결혼을 했고 그쵸, 이제 경기 발표한 거죠. 오상의 이제 회사원이랑 또 결혼을 했다 그래가지고 또 좀 시끌시끌했어요. 왜냐면 뭐 일반적으로 평범한 회사원과 결혼 잘 안 하잖아요. 그래가지고 이제 그것 때문에도 조금 이슈가 됐고 루머가 많았지 뭐. 그쵸. 결혼 전에 또 이상한 여러 가지 루머에 참 많이 찌라시 보면 뭐 네. 이서진이 계속 추파를 던졌는데도 계속 일본 이런 얘기가 법적으로 걸리나? 여기까지 말해요. 네, 옐로 저널리즘에 속으면 안 됩니다. 대담님. 그래서 이제 루머에 시달리다가 그래도 이제 결혼으로 종지부를 찍으신 최지우 씨. 그래 그 작년만 해도 꽃보다 할배. 거기다가 1박 2일. 1박 2일. 맞네. 1박 2일 여배우 특집에도 이매연 씨랑 이렇게 나왔는데 그때도 되게 이미지 좋아서 많이 또 이제 회사가 됐었죠. 허당미. 네. 지금 작품 활동을 최근에 한 게 뭐였지? 드라마나 영화나? 했었는데. 여배우들. 예능밖에 안 했잖아. 여배우들 존나 해야 할 거 아니야. 그런 거예요. 고현정이랑 싸움. 드라마 뭐 하나 한 것 같은데. 일본에서 최지우가 지금 이번에 일본 사업에 이거. 슬롯 머신의 사업을 지금 뛰어들었어요. 걔가 직접? 그러니까 최지우를 모티브로 한 모델로 한 그런 빠친코? 네, 빠친 슬롯이 이제 모델 몇 년 전에 나왔어요. 초상권만 준 거 아니야? 아니면 걔가 사업을 하는 거야? 걔가 한 건 초상권만 준 거죠 일종의. 근데 그런 애들 그 이런 드라마 있으니까. 한번 했어요. 세상에서 가장 아름다운 이별. 네, 노희경 작가. 방막극. 네, 노희경 작가 거를 이렇게 한번 했었다. 최지우 뭐 객관적으로 좀 이제 나이 많고. 네. 그렇죠. 이제 가성이 이 나이대가 배우 역할을 맡기 되게 힘들 때예요. 그렇죠. 애엄마 역할을 맡을 맞아. 수도 없고. 맞아. 젊은 역할 하기도 그렇고. 거시기 애매하고. 되게 애매해. 지금 손예진이 곧 몇 년 있으면 그 1월 지금. 그러니까 여배우들의 그 역할 폭이 굉장히 좁은 게 굉장히 아쉬워요. 네. 젠더 감수성이 많은 저로서는 너무 아쉽습니다. 느껴지나요? 우리나라 뭐 이런 거 저출산 문제 네. 이런 것도 우리나라는 그 출산 문제를 통계학적으로 보잖아. 그렇죠. 이게 젠더 감수성. 그치. 약간 애나는 기계처럼 보는 거죠. 출산율을 높이는 거에 대해서 고민하기 전에 일단 평등, 그쵸. 남녀 성평등부터 우리가 바로 잡아야 돼. 그렇죠. 우리 샘장님도 여성이잖아요. 여성으로서 네. 못생긴 여성으로서 이렇게 네. 여기는 미안합니다. 얘 남자예요 남자. 네. 남자예요. 머리가 이제 김광현 같이. 소아암에 기부하시려고. 일본에서 생활하고 있는 분이거든요. 아, 일본에서는 이런 거 젠더 오히려 일본이 더 심하지 않아? 완전 심한. 일본이 그러니까 생각보다 그게 뭐냐면은 일본이 여성에 대한 인권이 정말 없어요. 그러니까, 예. 남존여비 사상이 정말 심해서 네. 남존여비 4인치. 남성 여러분 좀 존중합니다. 그냥 네. 미안합니다. 네, 죄송합니다.
남존 연비가 강해. 네, 그거 강하기도 한데 이제 보면은 뭐 예를 들어서 한국 같은 경우에는 이제 근 10년에 비해서 이제 여성에 대한 인권이 조금 상승했잖아요. 네, 그런 거랑 이제 지속적으로 뭔가 바꾸려는 여러 가지 모습들이 사회 전반에 나타나고 있죠. 일본은 그게 없어요. 정말 없는 게 뭐냐면 예를 들어서 지하철이나 버스에서 치안이나 이런 게 있으면은 부끄러워서 신고를 못해요 이 사람들이. 그래서 네가 네. 아니 근데 저 얼마 전에 일본 그 이제 짤처럼 본 건데 그게 아침 방송 그런 거였는데 카메라가 돌아가는 건지 모르고 되게 연로하신 할아버지가 신인 여자의 엉덩이를 주물러요. 네. 헐. 근데 그게 카메라에 찍혀서 나갔는데 그게 문제가 안 됐대요. 전혀 문제가 안 네, 문제가 안 됐대요 그냥. 미쳤네. 네. 이거에다가 또 어떤 여성 모델이 있는데 이 사람이 어느 한 기업인인가 어떤 스폰 제의를 받았다. 스폰 제의를 하는데 거부를 했는데 이것 때문에 이제 강간을 당했다. 아나운서. 네. 그렇죠. 이게 가장 약간 일본 사회에 한번 큰 파문을 던진 거잖아요. 그리고 그분이 아베랑 친한 사이고. 네. 일종의 그러니까 권력에 대한 쪽발이 새끼 이거. 맞서서 자기가 희생을 해서 네. 내가 이렇게 해서 다른 여성들이 좀 더 용기를 가졌으면 좋겠다 했는데 지금도 그대로예요 지금. 그러니까. 미투 운동. 그렇다고 볼 수 있죠. 네. 미투가 일본어로 뭐예요? 미투. 나도. 와다시모. 와다시모. 그러니까 저도가 와다시모. 나도는 이제 오레모. 오레모 운동을 빨리. 오레모. 아무튼 그 이런 거 체주에서 갑자기 체주 결혼 잘했는데 갑자기 또 죄송합니다. 체주 씨. 아무튼 최지우 씨의 결혼을 저희는 축하하고 응원하고 앞으로도 후속작 기대해 보겠습니다. 일단 체주 씨가 저는 결혼 생활도 중요하지만 배우로서 다시 또 전성기를 맞이했으면 좋겠습니다. 지금 김희선 씨가 여러 가지 활동 되게 많이 또 하시잖아요. 애엄마로서 뭔가 이제 그러니까 토크쇼도 나오시고 드라마에서도 되게 재밌는 캐릭터로 많이 나오시는 거 보니까 되게 반갑고 좋더라고요. 그게 그거 이 JTBC 드라마가 뭐였지? 저 요즘에 김선아랑 김희선. 네, 맞아요. 그걸로 훅 떴잖아. 네, 맞아요. 그게 원래 까였다며 TVN에서 까였던 게 JTBC에서 주워간 게 확 뜬 거래. 어디 보자. 그래서 그거 깐 TVN 담당자가 다 잘랐다는 소리가 있더라고. 우리 스터디에 그분한테 들었어. 이런 거 얘기해도 되네. 품이 있는 그녀. 품이 있는 그녀. 그리고 지금 토크몬 하고 계시고. 토크몬도 원래 걔가 그 김희선 역할이 아니라 정용화가 포지션인데 정용화가 마탱이 그쵸, 군대 때문에 네. 가고 그때 그 섬총사에서 이미 선발을 마쳤기 때문에 그래서 이제 강호동이 탁 한 거지. 김희선 씨 참 저희 어릴 때가 되게 한창이었잖아요. 토마토, 네. 프로포즈, 미스터 찌라시에서만 별명도 많았지만 그치 많았지만 신현준 짜장면. 근데 다 루머니까 지금은 뭐 남편분이랑 잘 사는 거 같고 락산 그룹의 필립스 가전제품 네. 집에 가는 거. 아무튼 많은 여배우들께서 결혼하시더라도 이제 활동 그만하지 마시고 더 좋은 작품, 더 좋은 컨텐츠로 많은 사람들이랑 소통했으면 좋겠어요. 선우형 3위자 이런 분들 보세요. 강부자. 어맹란 어맹란을 씨발 맨날 쉬잖아. 아침마당은 나오더라고요. 뭐. 그것이 예능 아니야. 우리 죄송합니다. 빨간 양반이랑요 죽어도 못 해요. 나를 얼마나 속을 많이 세웠다고. 어맹란입니다. 자 다음 주제 뭔가요? 네. 넘어가세요. 다음 주제 보도록 하겠습니다. 죽겠네 진짜. 어맹란인데요. 무정란인데요. 유정란 쌍란인데요. 네, 이번에 이제 다뤄볼 소식은 드디어 이제 그리고 나름 우리나라 예능사의 한 획을 그은 프로그램이죠. 무한도전이 13년 만에 2005년에 첫 방을 시작해서 13년 만에 이제 막을 내렸어요. 뭐 여러 가지 포맷은 바뀌면서 이제 진화하는 거의 예능의 시초가 되기도 했고 뭔가 이제 맥락이 없는 짜여지지 않은 안스튜디오 예능의 한 획을 긋기도 했고 뭔가 꾸준히 특집을 만들어서 뭔가를 한다라는 또 새로운 테마를 던진 한 주 되게 저의 골치 아팠을 것 같아요. 입지전적인 프로그램이 드디어 막을 내렸는데 보셨나요 어제? 어제가 마지막이었는데 안 돼. 솔직히 최근 2, 3년간은 더럽게 재미없었어요. 정말 저는 딱 식스맨 특집 맞나요? 거기까지. 그러니까 딱 제가 식스맨 특집 이후로 안 봤거든요. 장동민이 들어왔어야 되는데. 그러니까 저는 식스맨 특집 그 전에는 그래도 이제 챙겨는 봤었고 더 그 이전에는 본방을 항상 사수했었고 식스맨 특집 이후로는 그냥 안 보게 되더라고요. 가끔씩 뭐 면접 특집 뭐 이런 거 한
내가 봤을 때 6개월에 한 번씩은 내가 재밌게 봤는데 나머지는 네. 특히 박명수가 너무 그 거의 태업 수준에 그치 너무 떨어져 폭이. 너무 노이로제에 걸렸고 매너리즘에 네. 빠졌고 너무 자기가 이제 예전에는 마이너리티에 뭔가 그치 그런 게 없잖아. B급 감성이 네. 있었는데 박명수가 이제 배부르고 배가 불렀고 이제 딸도 크고 막 그치. 있는 네. 사람이 DJ로 막 돈 떼도 벌고 하니까 신경을 안 써. 그치. 더럽게 재미없어졌어. 박명수 보고 있냐? 박명수 그분은 역시 꽁트에 어울려. 대신 그분은 상황극 하면 미칩니다. 그거는 최고인데 평소 리얼리티는 뭔가 예전에 그 야생성, 살쾡이, 네. 아이오브 살쾡이 그런 게 막 없었어. 이경규 오면은 이랬구야 저랬구야 다 너한테 그런 거 아닙니까? 이런 뭔가 그게 없어. 그러면 박명수로 삼행시 한번. 박 해봐 박. 박. 박명수 명나라에 사신 짜오즈미를 아십니까? 수나라와 함께 전쟁을 해서 이겼습니다. 갑자기 역사 스페셜로 갔네요. 네. 그렇지. 박명수가 역사를 잘 알아요. 양쯔강 이모작 이런 거. 이제 지상렬 오스토에 돌고래 떼주고 이것도 다 김현철 거 스틸한 거란 말이에요. 그치. 송탄 팀브레이크 우리 김현철. 에블바디 누나바디. 무한도전은 뭐 저는 적당한 선에서 잘 끝난 것 같아요. 그러니까 박수 칠 때 떠나는 그런 거. 근데 좀 마지막 회가 근데 좀 아쉽긴 하더라고요. 그래도 너무 그냥 좀 되게 묘하게 끝났잖아요. 되게. 저는 노홍철, 정용돈 이런 예전 멤버들 길, 김성수, 이윤석, 조혜련 약간 파티 그런 식으로 어. 끝냈으면 사실 같이- 무한도전의 팬들은 되게 그게 되게 있잖아요. 조혜련도 왔으니까 막 기미가요 부르고 그러니까 거의 되게 아이돌의 팬덤이 있는 것처럼 사실 무한도전이라는 것 자체 그 자체에 대한 프로그램에 대한 애착이라는 게 사실 그 본 사람들이 내가 키운 프로그램이라는 감정이 사실 어떤 프로그램에 비해서 좀 센 편이었거든요. 그래서 지나간 사람들이어도 그냥 좀 그런 식으로 마무리를 했으면 어땠을까 저도 그런 생각이 좀 들었어요. 어땠을까? 처음에 이제 무모한 도전을 해가지고 이제 맞아, 예. 그런 해서 무리한 도전해서 지금 맞아, 이렇게 예. 왔는데 원래 이제 그 원천은 KBS 유재석의 맞아 웨이브다. 웨이브단. 웨이브단. 그때 남창이 네. 그치. 돌아 무조건 네, 돌고. 맞아. 근데 그 플랫폼에서 이제 멤버가 여러 바뀌고 이제 배가 불렀어. 국민 예능이라는 첫 명칭이 있었어요. 아. 대한민국 최초로. 그게 부담이었을 거야. 네. 엄청난 부담. 마이너가 메이저로 가면서 아무래도 완전 또 보는 눈도 달라지고. 그러니까 보는 눈이 많이 달라진 게 더 컸을 것 같아요. 그러니까 사실 마이너에서 하면 어쨌든 되게 사소한 이슈거리로 끝날 것도 무한도전에 하니까 뭔가 되게 더 확대가 돼서 뭔가 문제가 된 것들이 많이 있었잖아요. 그쵸. 뭔가 사소한 거 하나하나도 신경을 써야 되고 뭐 하나 잘못하면 이만한 눈덩이가 이렇게 커지듯이 좀 그리고 논란이 너무 그 팬들도 너무 좀 그 찐따 같은 애들이 많았었어. 맞아. 지나치게 막 광분하고. 네, 그러니까 좀 그냥 흘러내려보는. 유연해야 되는데. 그러니까 하는 애들은 얼마나 힘들었겠어. 너무 그러니까 빠가 깐을 만드는 경우가 좀 많았죠. 그것도 그러니까 가면 갈수록 더 많아지기도 했죠. 배정남도 막 되게 잘 나갔었는데 갑자기 무한도전 팬들이 얘가 좀 새로운 멤버냐. 뭐 저런 애를 듣냐. Sure, why not? 배정남 정말 잘 살렸었는데 갑자기 그런 계속. 네. 이해가 가네. 네. 또 김태호 PD가 YG 간다는 소리가 있죠. 루머로는. 루머론 있고 그래서 이제 본인은 계속 안 간다고 하지만 이것도 까봐야 지금 MBC에서 차장급 대우를 받고 있다는데. YG가 부사장급 대우 해줄 것 같은데. 그렇지. 네. 이미 뭐 많이 갔잖아. 그 전에 같이 했던 PD도 YG 갔고. 네. 뭐. 근데 이제 또 막 뭐 분명히 김태호 씨가 이제 그런 생각을 하진 않겠지만 근데 어쨌든 우리나라 PD로 보면 이렇게 양대산맥처럼 사람들이 되게 생각을 많이 하잖아요. MBC에 김태호가 있다면 이제 예전 KBS에는 나영석이 있었고 이제 지금은 CJ ENM으로 가셨지만 근데 이제 또 뭐 그런 것도 보면서 여러 가지 생각을 할 수 있을 것 같아요. 더 창의력. 그러니까 콘텐츠를 풀어내는 다양한 시도를 하는 그런 모습이나 그러니까 뭐 이제 그 사람이 거기를 간 거 자체의 부러움이라기보다는 이런 일을 하는 같은 업에 있는 사람의 입장으로서 저렇게 나도 일해보면 어떨까라는 생각은 한 번쯤 하지 않았을까라는 생각이 들더라고요. 1박 2일 유호진도 KBS 자회사 몬스터 유니언으로 갔고. 그러니까 네. 저는 재밌게 김태호 PD는 잘 들으세요. JTBC로 옮겨서 아는 형님을 맡았으면 좋겠어. 그러니까 옛날 무한도전 김태호 느낌이잖아요. 콜라보 아는 형님. 네. 그러니까 약간 옛날 무한도전 같다는 얘기가 되게 많이 나오잖아요. 그래서 아는 형님이. 아는 형님에서 몇 명 내치고 유재석 넣는 거야. 김영철이라는. 이제 유재석과 아, 강호동이 오. 아는 형님에서 만나는 거야.
야. 그다음에 시청률 대폭발하겠는데. 그치. 종편 치고는 많이 DC도 대폭발할 것 같아 그날. 이제는 종편 이런 개념이 없어졌어. 맞아. 네. 그리고 시청률도 별로 그렇게 안 중요해. 맞아. 어쨌든 다른 형태로 어떻게 재생산되느냐랑 컨텐츠 자체로서의 자생력이 중요하지. 뭐 시청률 지금도 그 뭐야 정력방 같은데 붙여놓고서 뭐 하긴 한다고는 하는데. 시청률 보면 지금 가요 무대가 짱이야 지금. 그치. 뭐 지금이 쌍끌년도도 아니고 뭐 시청률 이렇게 디바이스가 다 달라지면서. 그러니까. 그리고 가장 중요한 게 지금은 이제 광고를 수주를 해야 되기 때문에 20, 30대 시청률이 더 중요하고. 그렇지. 실제 소비하는 사람들, 트렌디한 사람들에 대한 타겟 시청률. 프로레슬링도 이제 미국에서 레이팅으로 하는데 남성 시청률 이걸 되게 중요하게 여기잖아. 그런 정말 진짜 타겟, 리얼 타겟. 그런 좀 지표, 그러니까 시청률이 전체 시청률 낮은데 어느 타겟에 뭔가 올라 있는 거를 끄집어내서 이거를 더 짜맞춰서 그치. 광고 업체들한테 다 어필을 하는 거지. 우린 2층에 강하니까 너희들 달라. 그렇지. 그게 더 의미가 있는 거예요. 어떻게 보면. 확실한 니치 마켓을 공략을 해야 되는 거죠. 근데 우리의 니치 마켓은 뭐냐? 우리는 그 직업이 없는 분들에게 강하게 어필을 하고 싶어. 텍스들. 골방에 계신 파수 말고. 골방에 계신 분들. 골방에 있는 분들에게 큰 힘이 되고 싶습니다. 이거 보면서 시간을 때우면서 하루를 허비하는 거죠. 아주 좋네요. 위험하네. 자, 무한도전 마무리 뭐 어떻게 생각하세요? 그래서 어쨌든 저는 그러니까 저 군대 있을 때 무한도전에 시작을 해서 그러니까 저 군대에서 어떻게 보면 우연히 봐서 이제 끝까지 보게 된 편인데 그래서 어쨌든 제 20대를 거의 웃고 즐기게 많이 해준 프로그램이라 저도 너무나 감사했고 앞으로도 뿔뿔이 흩어지지만 정준하 씨는 제가 별로 안 좋아하니까 그만 봤으면 좋겠고 재미가 없어. 너무 논란도 많아요. 네. 아니 재미가 없어서 시즌 2 나올까요? 시즌 2? 안 나오지 않을까? 사실 MBC가 약간 종영이 아닌 다음 시즌으로 찾아뵙겠다고 끝낸 것들이 되게 많거든요. 그렇지. 그런 것들이 많아서 일단은 그렇지 않을까? 멤버들 나이가 너무 많고 그리고 타이틀을 이렇게 쓰면서 다른 멤버가 들어오는 거에 대한 사람들의 반감도 좀 크지 않을까? 특히나 무한도전 고정 이질감이 좀 느끼긴 하죠. 그리고 어쨌든 그게 또 같은 이름을 가게 되면 아무래도 이제 전이랑 계속 비교를 하게 되잖아요. 맞아. 그러니까 이제 그런 측면에서 사실 안 나오는 게 더 낫지 않을까? 그런 생각도 해봐요. 유한도전. 유한도전. 자, 다음 주제. 네, 다음 주제. 네, 다음 주제는 아마 여기 학가이님께서 좀 많은 얘기를 해주실 수도 있을 거고 재밌는 게 많을 것 같은데 이제 오늘 만우절이에요. 저희가 녹음하고 있는 지금 이제 만우절 4월 1일이고 지금 많은 기업들에서 재미난 마케팅 이벤트 프로모션들이 지금 이제 막 쏟아내고 있더라고요. 그래서 이제 우리도 그냥 한번 올해는 망했어. 올해는 올해는 만우절이 일요일이고 그리고 평일이어야 이제 어. 방구석 여포들도 적극 참전하는데 점차 만우절의 중요성도 점점 떨어지는 것 같아요. 그렇죠. 좀 이제 너무 식상해지는 것 같죠. 네. 하도 이제 너무 많은 일들이 일어나고 뭐 예전에 만우절 때는 막 갑자기 막 뜬금없이 여자한테 나 너 좋아해. 그래서 만우절이지 씨발년아 막 이런 게 많았었는데 요즘은 진짜 만우절 그러니까 일반 사람들도 만우절 별로 못 느끼는 것 같아요. 그냥 그러려 하고 넘기잖아요. 다들. 대중 미디어에서도 만우절 별로 다루질 않아. 그리고 그러니까 뭔가 거짓말하는 거에 대한 되게 씨발 새끼야. 만우절 막 이런 게 없었어. 네. 그러니까 약간 이런 거에 대한 이제 반감이 좀 생기는 것도 많아지고 해가지고 그래서 만우절이 조금 이제 그런 것 같은데 제가 몇 가지 오면서 좀 가지고 왔어요. 만우절. 최근에 뭐 붕어 싸먹고 피자가 나왔다. 뭐 이런. 상추맛 우유가 나온다. 그리고 네. 네이버 웹툰에서 만우절 영상 만든 것도 있고 그리고 제주항공. 오늘 만우절 제주항공. 특집으로 네이버 웹툰 같은 경우는 자, 이게 썸네일을 다 바꿨더라고요. 흑백으로. 네, 썸네일 흑백으로 약간 초등학생이 그린 것처럼 오. 이렇게 했습니다. 구글도 뭔가 네, 네이버 웹툰은 이런 걸 했고 그리고 이제 좀 이슈가 된 거 몇 가지만 말씀 한번 드려볼까 해요. CGV가 CGV가 지금 약간 외국어 한마디면 특별요금제 적용이라고 그것도 바뀌었네. 바꿨어요. 또 잽싸게 바꿨더라고 이게. 논란이 좀 됐었죠. 네, 논란이 꽤 많이 됐었죠. 원래 그러니까 외국인 따라하라고. 그래가지고 되게 포스터 자체가 되게 좀 약간 아랍 사람을 희화시키네 그런 쿠웨이트 것 때문에 방식. 이제 좀 문제가 됐었죠. 그리고 지금 오늘 보니까 카톡은 이런 거 있어요. 이런 거 이모티콘 테마파크 개장. 이모랜드. 이모랜드 이런 거 보여주세요. 이모랜드. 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 나 모모랜드. 낸시 너무 좋아. 예전에 몇 년 전에
지금도 할지는 모르겠지만 CGV 이제 어플에서 보면은 지금 상영 중인 영화 순위에 포스터를 옛날 네, 네, 홈에서 바꾼 그런 레트로, 이벤트가 레트로. 있었는데 네. 옛날에 그 벽화 그림으로 영화 네, 썼던 맞아요, 시절에 그걸로 한번 바꿨던 적이 있었죠. 그거 보는 재미가 되게 쏠쏠했었는데 아 요즘은 재미가 없어. 그리고 제주항공 거 나쁘지 않았던 것 같아요 이번에. 기내 용량 줄어들고. 걔네 영향 줄어드는 거 좀 나름 세련되게. 제주항공 분들이 빡칠 만한 소식이 이번에 진해연가 거기가 성과급이 300% 나왔대요. 오 세다. 근데 제주항공은 죽어도 안 줘요. 왜안 되는 원래 그지 같아. 국내 NCC 1위 기업인데 아 애경 아주 그냥 사랑 뺐고 존경 뺐고 애경. 그리고 또 애경. 정관장에서는 이렇게 좀 자이언트 정관장 이렇게 돼가지고. 이거 차재영님이네? 아 이거 얘기해도 되나? 뭐 하면 되지. 오 맞네. 네. 오 이 형님. 모델로 데뷔를 하셨더라고요. 이 형님 뭐 되게 빨빨거리고 잘 돌아다니네. 예, 리스펙트합니다 이 형님. 이 차주 형님, 이 정관장 이런 그 활약하고 계시는 이분의 강의를 이름 없는 스터디라는 곳에서 마스터스 리그에서 강의를 들으실 수 있습니다. 네, 이거 들으면 마케팅 정관장만큼 할 수 있다. 네. 이분은 정말 대단한. 마케팅 얘도 두 명이고 그런데 되게 액티브하고 아주 멋있어. 그리고 티몬이 지금 이거 찾아가는 시식 코너 이거 영상 만들어가지고 팀원 페이스북 한번 예 보세요. 가서 한번 보시면 재밌을 것 같아요. 팀원도 있을 거 아니에요. SK도 이 색깔이야. SK? SK도 빨강이랑 이게 섞여 있어. 빨강. 행복나비 빨강과 오렌지를 섞여 있어. 채태원은 이혼 안 했지 아직? 했지. 했냐? 그 노태우 딸은 계속 따로 하고 있어? 그 나비 재단 계속 하고 있나? 하고 있지. 오. 그 SK가 왜 컸는데? 그렇지. 노태우 때문에 컸는데. 지금 여기였대. 여기였대. 여기였대 지금. 4월 31일 뜻밖의 세계 일주 출발이라는 걸로. 근데 이게 만우절 이게 만우절이야? 왜냐면 4월에 31일이었거든. 근데 이거 빡치겠다. 이거는 좀 빡칠만하다. 31일. 고객을 위한 정말 신박한 이벤트로 그러니까 포장하는 거는 좀 진짜 해가지고 어떤 형태로 좀 전액전 한번 해주면 좋았을 걸. 약간 이거 희롱성. 이건 좀 아니다. 네, 이거 물어가는 거예요. 약간 희롱성. 명재야 이거는 아니야. 딱 이제 그래서 이렇게 떠 이렇게. 이거 안 돼. 이거 진짜 빡치는 거 이거 하나만 하거든 이거 이런 거. 요런 이벤트 여기였대 이벤트 참여하면 이제 요런 걸 보실 수 있습니다. 안 보여? 왜냐 이거 마케팅 팀장이 지금 배달의 민족도 출신이고 이런 좀 그런 거를 살려보려고 했는데 이건 좀 아니네. 요런 것도 여기 있어. 어때는 아니다. 근데 또 되게 재밌는 게 원래 이런 만우절이지롱. 여기 어때 신박하네요. 네. 그리고 또 야놀자 망해라. 그리고 여기 안 돼. 야놀자가 하는 사람인데. 야놀자 여기 어때 다 잘 됐으면 좋겠어요. 그리고 집에 들어가질 마. 또 되게 재밌는 게 원래 원래 이런 걸로 원래 지마켓이 되게 재밌는 걸 원래 많이 했었거든요 커머스 쪽에서. 지마켓은 이제 아는 사람 없으니까 다 망했으면 좋겠다. 근데 지마켓이 올해 아무것도 안 하더라고요. 그래 이베이 철수하고 이제 아무것도 안 알리바바 하더라고요. 들어와라. 지마켓이 옛날만큼 그렇게 좀 흥하진 않더라고요. 네. 지구도 뭐 망했고 지금 이제 11번가 쪽이 이제 신동만 완전 개망이고 신들이 많아가지고 11번가 출신이야. SK. 네. 나는 춘희동 3번가 출신이야. 아무튼 우리 그러니까 숙박업계도 이제 우리 아는 사람 너무 많아졌어. 호텔츠 컴바인 여기 어때? 네. 야놀자. 내가 자주 갔던 그 부천역에 있는 모텔 시나마 모텔. 부천역에 모텔까지 접수를 하셨어요? 그때 옛날에 많이 갔어. 그때 엑스보이 프렌드 나왔을 때 그 여자랑. 만우절이니까. 만우절. 4월 1일. 저는 지금까지 여자 손도 못 잡아봤습니다. 네, 만우절이. 아니야, 그건 진짜야. 그래서 뭐 아무튼 난 자음 동체입니다. 이게 뭐야? 엄마 보지 마 이거. 아무튼 뭐 그래서 만우절을 맞이해서 이제 기업들이 다양한 활동을 하고 있는데 근데 이제 조만간 진짜 좀 이렇게 쓱 사그러들 것 같기는 해요. 점차 네. 뭔가 우리나라가 삭막해진 것 같아. 네. 그리고 그러니까 막 봐도 사람들이 되게 시니컬하고 생각보다 재밌는 것도 재미없다고 그러고. 워낙 이 지금 페이스북 이런 거 보면 거짓말 같은 뉴스들이 맞아, 너무 많아. 연이어 이어지기 때문에 걸러들어야 할 뉴스들이 너무 올라오고 인사이트 위키트리에서도 병신 같은 뉴스들이 나오고 인사이트 위키트리 뭐 커핑턴 포스트 그러니까 네. 뭐 50, 뭐 30년간 만나온 여자친구 알고 보니 나 먹잖아. 알고 보니 뭐 벨기에 막 이런 중국 산둥성지 막 이런 뉴스도. 최근 한 온라인 게시판에 의하면 뭐 이런 뉴스가 많이 올라오고 이 언론에서도 그래요. 뭐 클릭수 늘리려고. 네. 옛날에 김종윤 기자가 그런 짓을 많이 했었어.
지인인가요? 네. 우리 기자님. 근데 지금은 완전 참 참 기자로, 네. 참 기자로, 참 언론인. 참 언론이 다시 태어났습니다. 뉴스 고르면서 참 언론인상 한번 드리겠습니다. 만우절. 자, 다른 네, 주제. 만우절 얘기는 여기까지 하고, 네 이제 다음 소식. 네, 다음 소식은 다음 소식. 레드벨벳 사건. 네, 지금 박조이. 네, 지금 어쨌든 좀 말씀드리기 죄송한데 레드벨벳의 어떤 사건이 좀 간략하게 좀 네. 오. 좋아요. 하고 있어. 난 오줌 싸고 있게. 네. 지금 저희가 남북 합동 예술 공연, 네. 남북 합동 예술 공연 때문에 윤상 감독을 윤상 감독을 이제 필두로 해서 연예인들이 지금 방북을 할 예정이었어요. 근데 이제 레드벨벳도 거기에 포함된 소속 이제 가수 중에 하나였는데 이제 방북 전날 그 레드벨벳 멤버 중에 한 명인 조이가 드라마 촬영을 이유로 못 가겠다. 라고 이제 하루 전에 통보를 했고 그 통보를 한 게 정상적인 프로세스를 해서 한 게 아니라 언론 보도를 통해 제보가 되었고 청와대에서도 그걸 보고 이제 알았다고 해요. 그래서 이제 좀 문제가 됐는데 이제 여기서 조금 더 이제 딥하게 들어가면 이제 문제라고 볼 수 있는 것들이 첫 번째는 어쨌든 소속 가수는 우리나라에 소속되어 있는 개인 주체 자유를 가진 사람으로서 그쵸. 국가가 부르는 행사라고 해서 무조건 가야 하느냐? 그건 아니죠. 개인의 그런 게 있으면 안 갈 수도 있지 않냐라는 것과 그래도 이런 국가지 대사에 이런 일 때문에 개인의 그런 사유를 핑계로 안 가는 게 말이 되느냐 하는 이 두 가지 의견의 대립이 한 가지가 있고요. 또 한 가지는 이제 전달 방식의 문제일 수도 있을 텐데 그러니까 저는 이건 확실히 문제라고 생각은 하거든요. 네. 그러니까 예를 들면 애초에 드라마의 스케줄이 있었던 것이었고 문제가 된다라고 하면 애초에 사정을 다 정확하게 설명을 하고 조율을 하는 게 맞았을 텐데 어떻게 보면 이제 뭉개고 있다가 전날 일방적으로 통보한 거는 다름이 없거든요. 그렇죠. 근데 이제 이런 건 어쨌든 의사소통 간의 커뮤니케이션상에 큰 문제가 있었던 게 아닌가라는 게 좀 보여져서 그러니까 이건 저는 좀 개인적으로 이제 문제라고 생각은 하고 있는데 이제 이런 것들이 다 민글이 돼가지고 이제 뭐 온라인을 비롯해서 여기저기서 팬덤들도 이제 난리가 그렇죠. 여러 가지로 지금 엄청 이슈화가 되고 있고 어쨌든 가야 되니까 네. 이제 사진 보니까 이제 방북하신 것 같은데 조이는 어쨌든 안 가고 나머지 멤버들만 간 것 같더라고요. 이게 지금 레드벨벳 사건입니다. 근데 제 의견은 개인적으로 얘기를 하자면은 뭐 굳이 국가가 부르는데 뭐 가야 할 필요는 없다고 생각을 해요. 개인의 자유니까 그거는 그러니까 저는 그러니까 예를 들어서 그러니까 보면은 조이라는 사람이 이제 대한민국 사람이 아니라 대한민국 사람이 이제 조이라는 개인이니까 그렇죠. 그걸 지켜야 돼요. 네. 근데 조이가 잘못한 건 일단 드라마 일정이 있는 거를 정확하게 보고 체계를 해서 하면은 알겠다 하고 하면 되는데 그렇죠. 그러면 이렇게까지 문제가 되지 않았을 거예요. 근데 그거를 언론사에서 하고 알아채하면은 이제 정부에서도 이제 좀 당황스럽기도 하고. 그래서 저는 정말 이게 어느 누군가가 정리를 해가지고 각자의 입장대로 한번 쭉 풀스토리 알려줬으면 좋겠어요. 네. 그러니까 예를 들면 정부에서는 기획사랑 어떤 식으로 커뮤니케이션 되는지 얘기를 해주고 그 기획사에서는 정확하게 어떤 식으로 커뮤니케이션 되는지. 그러니까 그냥 이런 식으로 일이 진행이 된 걸 제 머릿속으로 이제 상상을 해보면 우선 초청 가수에 대한 얘기가 오고 갔을 거고 사실 거기에 소속된다는 것 자체는 저는 개인적으로 봤을 때 호재라고 생각은 하거든요. 그렇기 때문에 이제 우선 뭉개고 있다가 간을 보다가 어떻게 해도 정리가 안 돼서 얘는 못 갈 것 같아요라고 얘기한 게 아닐까라는 추측은 되거든요. 네, 그냥 정황만 본 추측. 근데 이제 그렇게 보면 사실 어떻게 보면 기획사가 저는 잘못했다라는 생각이 조금 더 많이 드는 거긴 한데 이수만저의 친일파저고. 네, 그래서 누가 잘못이. 그러니까 누가 좀 이거 제대로 좀 정리 한번 해주면 서로 오해도 안 생기고 좋지 않을까 그런 생각이 조금 듭니다. 커피 혼자 드시나요? 저희는 안 주시나요? 안 먹어. 먹고 싶은 사람 저희 뽑아보세요. 그냥 뽑아 먹으면 되나요? 젠더 감수성, 커피 감수성 몰라? 먹을 건 자기가 챙겨. 이게 그러니까 레드벨벳의 이런 일로 인해서 이제 레드벨벳의 이제 라이벌 그 아이돌인 이제 팬덤에 주고 씹을 거리가 되는 거죠. 그렇죠. 맞네. 서로 씹잖아. 그 레드벨벳 라이벌 누군가요? 레드벨벳 애들이 트와이스를 할 때 뭐라 그러자? 외국인 씹을 때? 외모자. 외모자 외모자. 원이라고. 개인적으로 말하면은 전 트와이스를 한국 그룹이라고 생각을 안 하고 그냥 아시아 범 아시아 그룹이라고 생각을 해요. 서클. 옛날에 옛날 서클. 서클 알면 최소 80년대생. 서클. 이름만 들어봤어요 저는. 트와이스랑 레드벨벳 중에 누구 좋아하세요? 전 최신 아이돌은 모르겠는데
트와이스랑 레드벨벳 모르고 간첩 아니에요? 아, 죄송합니다. 국정원에 저를 신고해 주세요. 레드벨벳이랑 트와이스 중에 누구 좋아하세요? 일단은 레드벨벳 보자, 어디 보자. 근데 이게 보통 남자 특성이 계속 이렇게 바뀌잖아. 그래서 그쵸. 옛날에 슈도를 할 때도 삼둥이, 옛날에 민국이에 꽂혔다가 갑자기 이제 좀 질려. 너무 애교 거냐. 만세로 옮겼다가 이제 좀 뭔가 당하는 것 같은 대한의 동이듯이. 지금은 트와이스, 레드벨벳 안에서 봤을 때 예리가 처음에는 뮤직비디오에 굉장히 나이에 비해 굉장히 볼륨감 있고 해서 오씨 뭐야 이거 보다가 슬쩍 이제 좀 지겨운데 보다가 조이가 또 이제 몸매가 너무 좋아졌어. 그러다가 이제 아이린, 그러다가 우리린, 얘가 살을 확 뺐네. 얘가 누구지 걔? 웬디로 갔다가 지금은 슬슬 이제 슬기. 슬슬 슬기. 근데 슬기가 또 너무 뼈다귀밖에 없어. 하다가 이렇게 하다가 이제 딴 데로 갈 수도 있고. 요즘은 모브랜드 낸시. 그분은 제가 누구죠? 낸시 미쳤어. 와, 찾아볼까? 낸시 치킨 봐야 돼. 미쳤어. 랑데뷰. 낸시가 또 모브랜드가 어제 LG 시구를 해서 승리를 했죠. 모모랜드가 그 뿜뿜 맞죠? 그 스파클링. 모모랜드 라이벌이 노모랜드. 네. 노모랜드 유모랜드 말. 만우절. 낸시 미쳤어. 시도하니까 완전 낸시 멀리건이야. 네. 이분이구나. 이 광고 씨. 아이고, 야 빨리 레드벨벳 결론이 뭐야? 그래서 우선 좀. 난 별로 솔직히 내 입장에 별로 관심 없거든. 똑같을 수도 있는 거지. 나도 똑같은 생각. 드라마에 피해 주니. 근데 그냥 그게 사실 드라마 촬영 일정이라는 게 그때 잡힐 건 아니었는데 왜 이렇게 이상하게 커뮤니케이션이 됐는가에 대한 의문이 좀 있고. 그거는 홍보 관계자가 욕 먹어야지. SM. 에이전트가 좀. SM이. SM. 걔 누구지? 모모랜드 걔 누군가요? 연우. 스파클링 걔. 주희. 걔만 있는 줄 알았더니 다른 애들 많이 있네. 이게 원래 걸그룹이 한 명 팍 치고 들어가야지 이제 전파가 되잖아. 옛날에 카라의 한승연이 듣고 열심히 활동해서 강남 건물주가 되시. 지금 미쳤어 지금. 네. 대부자 건물주입니까? 대부자야. 아니 근데 카라 애들이 진짜 쩌는 게 재테크를 너무 잘해. 어. 구하라는 심지어 대출 안 끼고 건물 사는 여자. 현금으로. 네, 현금. 와. 한승연 씨도 지금 청담 사거리에 본인 빌딩. 그 빌딩에 지금 근데 이제 입주가 안 돼서 그걸 방송 촬영으로 쓰고 있다. 그 누구 합숙소였어. 그 리얼티 프로그램의 합숙소가 알고 보니 한승연의 소유였어. 그리고 지금 1층을 카페로 만들고 지금 한승연 씨가 바리스타 자격증 땄거든요. 야, 그래가지고 좋네. 1층에서 본인 카페 한다는 카더라도 있더라고요. 카라에서 원래 좀 인지도 없던 사람은 강지영 아닌가요? 강지원 씨 일본에서 에로베어 한다고. 농담입니다. 일본에서 제 의견 아닙니다. DSP에서 고소해버리세요. 일본에서 지금 이제 예전에 김태희가 대화죠. 하듯이 일본에서 지금 드라마에서 활동하고 있습니다. 근데 푹 가셨더라고 얼굴이 되게. 많이 고생했나 보지. 네, 고생 많이 하셨는데. 되게 모자라고. 야위였어요. 그러니까 강지영이 원래 카라 막내였는데 지금 맞아. 언니들보다 나이가 좀 더 들어 보이더라고. 고생 많이 하시나 봐. 너랑 비슷한 처지잖아. 외노자. 네, 외노자. 근데 그 친구는 이제 좀 부의 계층, 저는 빈 계층. 네. 혹시 모르지. 걔도 막 슬로모션 맨날 하다가 돈 다 잃고. 누가 보면 저 도박꾼인 줄 알겠어요. 야 슬로모션 엄청 잘해요. 슬로모션이나 슬로모션은 네. 빠찡코로 한 지금 9만 엔 벌었나? 지금까지요? 90만 엔? 900만 엔? 그거까지는 아니에요. 100만 엔. 지금까지 총 한 13만 엔? 네. 130만 원 벌었네. 총 한 판 할 때마다. 그게 아니라 그냥 예, 알겠습니다. 시간당 시간 130만 원. 위험합니다, 여러분들. 근데 그거 안 어렵나요? 저 한번 일본 갈 때 한번 해보고 난 어떻게 싶은데 하는지 모르겠어. 그거 어떻게 하는지 몰라가지고. 근데 무슨 이게 맛 그냥 하면서 정말 네, 쉽겠지라는 마인드로 바카라 그러잖아요. 50대 50대라서 쉽겠지라는 마인드로 바꿔잖아요. 이것도 같은 거예요. 확률 게임을 해서 이 확률이 되겠지라는 마인드로 했다가 결국에는 망한 건데 그냥 재미로 얘는 구슬이 하도 많아서 여기에도 막 심고 막 이랬어. 해바라기 같이. 네. 쓸 데가 없지만 네. 자 그러면 이제 다음 주제 넘어갈까요? 네, 이제 어느 대시래. 어느덧 이제 마지막 주제. 또 이게 최근 오사카 이제 혐한 이슈. 왜 이 친구를 데려왔는지. 네, 아시죠? 오늘 저희 혐한 얘기를 하려고 실제로 오사카에서 지금 비행기 타고 오신 거예요, 이 얘기. 너 집 오사카 어디였지? 내가? 난 얘네 집에서 잤어. 네, 오사카 지금 좀 요도가와 그쪽에서 지금 살고 있거든요. 네, 그래서 오사카 아무튼 우리 혐한 사건 중에 좀 약간 피크를 찍는. 사실 예전에 초밥집에서 와사비 많이 넣는 건 약간 그냥 시장 스시. 그러니까 그냥 약간 애교 같은 느낌이 쿠로모 있었거든요. 시장이야? 네.
쿠로몬 시장이 아니라 그쪽 신사이바시스 쪽 있거든요. 그 남바 그쪽에 그 상점가에 있는 가게인데 거기서 일하고. 그러니까 이제 와사비 많이 넣는 건 사실 뭐 사람이 다치거나 그 정도까지는 아니니까. 그럼 만우절 이벤트. 만우절 이벤트 수준이었다면 와사비. 어제 오사카에서 어떤 분이 관광 가셨다가 뒤에서 누가 찌른 칼에 맞으셨어요. 그러니까 이게 웃으면서 할 얘기는 아니지만 그러니까 칼에 맞으셨어요. 왜 찌른 거래? 그러니까 거기서 하는 거 그냥 쳐다봐서 기분이 나빴다. 미친놈들이에요 일본 그냥 부상으로 끝난 건가요? 네, 다행히 큰 부상은 아닌 걸로 이제 끝나고. 찌른 애가 뭐 야쿠자야 아니면 아니 그냥 정신이 약간 그냥 오타쿠 같은 그런 사람인 것 같아요. 우리나라 표현으로 하면. 그리고 현행범으로 바로 잡혔고 다행히 찔리신 분도 큰 사고 없이. 찔리신 분은 여행자예요. 여행 놀러 갔다. 전에도 한 번 이런 사실이 있었던 게 가족끼리 여행을 갔다 한국인 가족이 여행을 갔다가 일본 이제 젊은 친구들이 장난으로 자기 아들을 킥으로 때리고 이제 도망갔다고 이런 소식도 많이 있어요. 그것도 막 근데 또 이제 내가 오사카에서 그런 게 많이 생기는 게 사실 한국 관광 진상짓에서 그러는 얘기도 있잖아요. 제가 막 인터넷에서 좀 봤던 것 중에 하나가 막 라인어플 깔고 가가지고 그 오사카 가면 그 글리코상이 있는 거기 도톤보리가 도톤보리 거기서 막 헌팅. 이 새끼 이런 존나 많이 해. 아니, 데이트 앱으로 막 이렇게 난 처음에 이 여자를 사귀려고나 했는데 갑자기 얘가 형 여자가 갑자기 나한테 돈을 달래요. 당연히 안 주죠. 그냥 그래서 끝냈는데 네, 그런 어플이 많아요. 근데 그거 사기가 많아서 저도 지금 거의 안 쓰고 있는데 이거 완전 이 새끼 둘이 여행 가는데 하루 왼쪽 이속 그 당시만 그런 거예요. 그 당시만. 지금은 더 안 씁니다. 아무튼 그래가지고 이제 그런 것 때문에 혐한에 대한 인식이 더 많이 생겼다는 얘기도 있더라고요. 막 그렇죠. 이 여자 엄청 틱톡거려가지고 미친 BJ 막 이런 애들 있어. 진짜 막 거기 가서 그런 BJ 컨텐츠로 막 찍는 애들도 있고 막 했었잖아요. 네. 그래가지고 그런 얘기도 있더라고요. 근데 실제로 보면은 지금 당장 저 그 글리코상에 있는 그 도톤보리 그 다리만 가도 보면은 한국 사람들, 한국 남자가 좀 어눌한 일본어로 라인을 아이디 알려줘 이런 거를 볼 수 있어요 정말. 그러니까 실화인가요 그게? 네, 전 진짜 예전에 여행 계획 때도 봤고 지금 살고 있으면서도 봤고 되게 많이 봤어요. 근데 살면서 그런 거 보면 네. 너무 좀 그렇지 않아요, 되게? 부럽다. 부럽다라기보다는 굳이 저렇게까지 해서 해야 하나 그러니까, 네. 생각이 들거든요 저는. 근데 그런 게 오히려 낫지 않아? 너 같이 말고. 아, 근데 그것도 아니고 저는 포기를 했기 때문에 제가 언제 그렇게까지 했습니까? 과장이 심하시네. 쓰레기. 근데 학과인님도 오사카 자주 가시잖아요. 근데 사실 그런 뭔가 혐한에 대한 그런 거나 이런 거 느껴보신 적 있으세요? 전혀. 그쵸, 전혀 없었어요. 전혀. 저도 뭐 많이 가본 건 아니지만 일본 여행만 한 6번? 7번 정도를 가고 오사카는 2번 정도 가봤는데 갈 때마다 저한테는 되게 항상 친절하신 네, 분들만 저도 있었고 마찬가지였어요. 그럼 항상 먹을 것도 맛있고 네, 좋은 경험만 하고 왔는데 네. 대왕 됐네. 근데 진짜 근데 여행 가서 이런 일 당하면 진짜 완전 초멘붕일 것 같아요. 근데 확률이 되게 적긴 적은데 되게 재수가 없는 거죠. 네, 그러니까 어디야? 오사카에 가면은 그 중심부에 좀 가면 이제 신세카이라 그래가지고 좀 네. 이제 그런 도시가 있어요. 이제 좀만 더 가면 이제 좀 슬럼가 그런 데가 있는데 거기 있잖아요. 거기 유명한데 오사카 거기서 아이린 도비 하신지. 집이라고 도비 타시는 네, 그 근처가 되게 슬럼가도 유명한데 가끔 주말에 이제 놀다가 노는 게 아니라 이제 찻집에서 차 한잔 하고 있는데 어떤 시위대가 하나 지나가는데 우리나라는 우리가 지키자, 뭐 외국인들은 꺼져라. 혐한. 네, 혐한이 아니라 약간 자위 정말 이제 극우. 제노포비아 네. 친구들이 이제 지나간 거예요. 근데 이 친구들 재밌는 게 뭐냐면은 이제 미국이나 이제 유럽이나 이런 쪽은 안 하고 아시아 이쪽으로 나만 하니까 꺼져라 시베로들. 하는 거니까 좀 어이가 없는 거죠 그쪽에서. 실제로 알바하다가도 보면은 제가 알바를 했었는데 이제 흔히 말하는 고깃집에서 알바를 했어요. 일본 식당은 이제 카운터를 마주보고 진행하잖아요. 명찰이 있으니까 뭐 어디 사람이에요 물어보는 거예요 저한테. 저 한국 사람이요. 근데 옆에 좀 이상한 좀 정신병자인 사람 총 이러더라고요. 비하는 바람에 네. 그 사람을 비하는. 솔직히 기분 나빴는데 이런 것도 비일비재예요. 근데 그런 게 많은 이유일 수밖에 없는 이유가 뭐냐면은 지금 일본 내에서 지금 불법 체류자 순위가 예전에 중국이 1위였는데 지금 한국이 1위예요 지금. 원정료 사건도 영향이 있나요? 원정료 사건은 아마도 있을 거예요. 지금 19. 네. 원정료 중에 19. 제가 처음에 살았던 동네가 이제 한국 코리아타운 근처였는데 그 근처가 이제 한국 불체자들로 정말 유명한 동네고 코리아 마피아 해가지고 혐한들한테 좋은 떡밥의 소재가 되는 그런 동네였어요. 근데 그거는 그러니까 일하러 가서 이제 불법 체류자가 되는 사람들이 많은 거예요. 그냥 애초에 한국에서 범죄를 저지르고 오는 사람도 많았어요. 하는 일이 이제 같이. 네.
그렇게 해서 뭐 성범죄자. 성범죄자라뇨. 만우절. 네. 여성들은 그건 진짜. 아니에요. 어. 에스테라는 그런 데서 이제 일하고 남성들은 이제 뭐 기도나 이런 쪽으로 일하고 단속에 뭐 기도하는. 와. 지금 북한 가셨는데. 기도하는. 바운스 바운스. 아무튼 넌 찔려 안 죽은 걸 다행으로 생각해라. 네. 앞으로도 오사카에서 좀 건강하게 계시길 바랍니다. 이건 언제까지 있는 거냐 일본에? 지금 일단 예정이 9월 말까지 있는데 이제 비자를 이제 좀 유학으로 이제 바꾸려고 지금 한국에 잠시 온 거거든요. 이제 모쪼록 비자 해결 잘 되시길 또 바라면서 오사카 혐한 얘기도 여기서 이제 마무리하는 걸로. 이 편집점이야. 야, 뭐 할 게 없잖아 이제. 인사할까요? 노사연 얘기나 할까? 아 노사연 졸라 재밌어. 라스트 뽀뽀시라고. 아 완전 지금 노사연 별명이 페이스북 뭐 SNS 상에서 예스 사연이에요. 예스 사연. 사연이 너무 많다. 사연이 지금 웃기는 사연이 너무 많아. 그래갖고 옛날 예능 출연문까지 계속 끄집어내고 있어. 이무송 씨하고 사연이 그렇게 많은 건가요? 아니면 개인 사연도 많고. 라디오스타에서 그 떼어갖고 뭐 옛날에 해피투게더 나왔던 거 있잖아. 네. 지상렬이 막 폭로한 국내 최초 단식원 퇴출 연예인 1호라고. 잠에서 푸셨잖아요. 너무 배고파서 냉장고를 부셨대. 노사연 거의 좀 보니까 옛날 그 거의 김은국 수준의 폼이더라고 내가 보니까. 자 진짜 이게 김은국의 공백을 이제 여제 노사연 씨가 이제 막아주는 거지. 계속 나올 것 같아 이제. 그러니까 진짜 관심 있으신 분들 꼭 보시고. 멜론 같은데도 예능 이제 웹 예능 김은국 많이 불러들었잖아. 이제 노사연이 이제 차트 읽어주는 여자 이런 식으로. 너무 괜찮을 것 같아. 그리고 이무송이랑 같이 또 하고. 이무송이랑도 한번 하고 지상렬이랑도 한번 같이 나왔으면 좋겠어. 옛날에 그 95.9 라디오 같이 했었잖아. 콤비였죠. 네. 예전에 노사연 그 영호걸 이제 그 예능 네. 특별 출연으로 이제 영호걸이 진짜 비운의 프로그램인데. 재밌긴 재밌었는데. 그러니까 되게 그 뭐야 나온 애들도 되게 괜찮잖아요 거기. 영월 5보다 훨씬 낫지. 유인나 그리고 아이유. 아이유가 나왔어. 아이유. 나르샤. 네. 나르샤? 네. 나르샤도 나왔냐? 네, 나르샤, 서인영. 네. 야 이렇게 여자들이 많이 나오면 손은 누가 키워? 이런 젠더 감수성을 김영희가? 여랑나게 김영희인데요. 김영희 씨 팟캐스트 그거 재밌어요. 육성사이다라고 있어. 그것도 송은이가 기획했나? 아니야. 그 오케이, 걔네들 이쪽으로. 뭐 팟빵에서 돼지 개그맨 아니 돼지래. 살집 있는 분들 뭐 신기루 뭐 호견이 뭐 이런 거 들으면서 가끔 막 네. 그리고 또 뭐 끝. 네 마무리하는 걸로. 네. 쓰던 말 너무. 구천학과님 마무리 멘트 한번 하시죠. 네, 구독 까딱까딱 해주시고 팟빵에도 올라오니까 그냥 우리 면상 필요 없고 그냥 귀로만 듣고 싶다 하시는 분들은 심심풀이로 네. 팟빵에서 들으시면 되고 유튜브 구독 까딱까딱 예. 15초 스킵 광고 하지 마시고 네, 유튜브 구독 광고 구독 좋아요 광고 봐주시고 좋아요도 눌러주시고 그리고 뭐 스폰서 같은 거 이런 거 있잖아요. 뭐 네. 여기 뭐 조선일보, 조선일보, LG, 갤럭시, 뭐 제니칼 이런 거 저희가 계속 빔스, NTT 도코모, 한라봉 요구르트 폴리스 이걸 먹으면 코가 한라봉만 해져요. 레이벤, 서울우유, 네. 여기 LG 그램, 네. 이거 뭐 러브이즈 벌써 그리고 저 여기 이거 나이키, 네, 신일본 프로레슬링. 네, 프로야구, 카카오. 네, 카카오. 협찬 항상 기다리고 있습니다. 여기 멜론 이거 쓰고 존나 이거 받으려고 아주 그냥 멜론만 존나 아유 이게 씨발놈들. 여러분 안녕. 뿅. 씨발 멜론.